วัสดีค่ะพี่น้อง มื้อนี้ 5 โมงแล้วเนาะ เลิกโรงเรียนกลับฮอดบ้าน พาพี่น้องเข้าป่า มาส่องเห็ดเบิ่งอีกซะก่อน สิมีอีกบ่ ทางอื่นเขาเก็บเห็ดกันตึมตึม โอ้ย ข้อยอยากเก็บเห็ดนะคะ ไปค่ะพี่น้อง ไปเลาะเบิ่งว่าสิมีเห็ดบ่นะคะ ไปเลย พี่น้อง ย่างมาไกลเติบ เลาะ เลาะ เลาะมาเบิ่งป่าแหน่ เพิ่นน่ะ ข้อยมาพ้อหยังหึ โอ้ย ข้อยตื่นเต้น เห็นบ่พี่น้อง เห็นบ่ เห็ดเผิ่ง ออกหมู่หนึ่ง มาออกเป็นหมู่คักแท้ มิสิถ่ายให้เบิ่งพี่น้อง อันนี้ดอกหนึ่ง สองดอก แป้นสาสาเด้อ สามดอก สี่ดอก ห้าดอก โอ้ย โอ้ย ยุงกัด ยุงก็หลายหลาย ยุงมีแต่ตัวใหญ่ ห้าดอก โอ้ย นี่ดอกหนึ่ง ดอกหนึ่ง ดอกหนึ่ง เจ้ามาลีอยู่นี่ ปะนะ ห้าดอกพี่น้องเอ้ย มา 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 เก็บ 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 หนึ่ง สอง สาม สี่ ห้า หกดอกพี่น้องเอ้ย หกดอก ไปไปพี่น้องเลาะต่อหาพ้อ ค่ำล่ะ เห็ดเหลืองพี่น้อง ปู๊ด อยู่พุ้นอีก จะให้เบิ่ง เนี่ยค่ะ โอ้ หกกระดอกกระเดี้ย บุกเก็บเห็ดก่อนเด้อพี่น้อง พี่น้องมาฮอดบ้านแล้ว มาเบิ่งเห็ดกันเนาะ ได้หยังแหน่นะคะ ได้แค่นี้ล่ะค่ะ ได้เห็ดเหลือง แค่นี้เนาะ พอได้แกงอยู่ค่ะ มื้อนี้ได้แกงนะคะ บ่ได้ป่นเด้อยายเด้อ ส่ำนี้ก่อนเด้อค่ะ พ้อกันคลิปใหม่เนาะค่ะ ฝากกดซับสไครบ์ กดไลค์ กดแชร์ให้นำแหน่นะคะ กดติดตามให้พร้อมเนาะค่ะ สำหรับมื้อนี้ไปก่อนค่ะ บ๊ายบายค่ะ หวัดดีค่ะ